నా ఆశయం ఈనాడు నెరవేరబోతుంది. ఇక నువ్వు నా చేతుల్లో బ్రతకటం కల్లా. యుగంధర్ సంగ్రామ్ ఈ చేతుల్లో నాకు కావాలి. దానికి చట్టం ఉంది, కోర్టులు ఉన్నాయి. ఇన్స్పెక్టర్ ఇన్స్పెక్టర్ గారు చెప్తున్నాను, అది నీకు తెలియని విషయం కాదు. చట్టాన్ని మన చేతిలో తీసుకోవడం నేరం. ఇన్స్పెక్టర్ ఇప్పుడు ఈ సంగ్రామం తీసుకెళ్ళి ఒక్కదేనా భయపడుతున్నా. పోలీసులు భయపడితే ఎవరు మనం రక్షించేది, మన ప్రజలను రక్షించేది ఎవరు? తీసుకెళ్ళా కూర్చో కూర్చో. ఇన్స్పెక్టర్ రంగన్న రాజన్న ప్రతాప్ చవాల్ని నేను పోస్ట్ మార్టం వెళ్ళిపో చేస్తాను. వస్తా. ఓకే ఇన్స్పెక్టర్. వస్తాను సార్. అమ్మా ఏమిటిది? కలకాలం పిల్ల పాపలతో సుఖంగా జీవించండి. మల్లెపూలు గొల్లుమన్నవి పక్కలోన, వెన్నెలొచ్చి గుచ్చుకున్నది గుండెలోన, వేడుంది గొంతులో జోడుంది వయసులో, ఓలడంత కోరికుంది తీర్చుకోనా. మల్లెపూల గుండెమన్నవి పక్కలోన, తెల్లగాళ్ళు గిల్లుతున్నది సంబరాన్న, జర్రాని పెదవిలో బుర్రైన వయసులో బోలెడంత కోరికుంది తీర్చుకోనా. పాత్రలు పాత్రధారులు: విజయ్ పాత్రధారి పి నరసింహారావు, ప్రతాప్ పాత్రధారి పి బుచ్చయ్య, యుగంధర్ జె చలపతిరావు, సంగ్రామ్ సింగ్. మేము సమర్పించిన ఈ నాటకంలో ఏవైనా చిన్న చిన్న పొరపాట్లుంటే దాన్ని సరిదిద్దుకోవాల్సిందిగా చెప్పాల్సిందిగా మిమ్మల్ని కోరుతున్నాం. సంగ్రామ్ సింగ్ పి వరదయ్య, పి వరదయ్య, సంగ్రామ్ సింగ్, నీలాంబరం బి అంజిబాబు, కనకాంబరం సిహెచ్ లక్ష్మీనారాయణ. ఈ మధ్య ఫ్యామిలీ వాళ్ళు కూడా పోలీసు వాళ్ళు తిరుగుతున్నారు, జాగ్రత్త. రాజన్న ఆర్ సుబ్బారావు, రంగన్న ఎం వెంకట్రావు, జాన్ వివి నారాయణ. మళ్ళీ కలుద్దాం. డేవిడ్
ఎం మాధవ. ఈ నాటకంలో హీరోయిన్ పాత్రధారి రమాదేవి, గుంటూరు. వరచే వరదొచ్చి ఉరకలేక సావచ్చి సరుకు తొట్టి సావచ్చి మెరకు తొట్టి సావచ్చి అటు తిరిగి ఇటు తిరిగి చలి పెరిగి బెలి తిరిగి వయసు దర్శి మోపుడైని పొలమము వండుకు పుట్టి మాటడైని వయసు దర్శి మోపుడైని పొలమము వండుకు పుట్టి మాటడైని చిటిక మీద చిటిక పడ్డది చిన్నదాన్ని వలుపు ఒళ్ళు విచ్చుకున్నది కురిసి వెలిసిన మన వరదంతా నీకు వయసెంతో నాకు వలపంతా నీకు వయసెంతో నాకు మనసంతా వయసు చచ్చిపోపుడైని బలమము వాటికి పుట్టి మాటడైని వయసు చచ్చిపోపుడైని బలమము వాటికి పుట్టి మాటడైని చిలుపు ముళ్ళు గుచ్చుకున్నది చిన్నదాన్ని వలుపు ముళ్ళు విచ్చుకున్నది కురిసి వెలిసిన మన వరదంతా నీకు వలపెంతో నాకు మనసంతా నీకు వలపెంతో నాకు మనసంతా వయసు చచ్చిపోపుడైని పట్టుకు పుట్టి మాటడైని చచ్చిపోపుడైని బలమము వడుకు పుట్టి మాటడైని తెచ్చుకోండి